พุทโธกล่าวไว้ ว่าคนโลกใต้อันเกิดมาก็บ่ป๊นตุ๊กข์อาฆาไปได้แล อหัมปิ โข อันว่าตั๋วเฮาและตั๋วต้านจึงเป๋นตุ๊กข์ดังนี้แต๊จริงแล อหัมปิ โข แม่นตั๋วเฮาและตั๋วต้านตังหลาย จราติธัมโม มีสภาวะอันเกิดมาสู่โลกย่อมมีวิปโยคไปมา มีความชราเฒ่าแก่ ผมหงอกแผ่เต๋มหัว ต๋าก็มามืดมัวบ่แจ้ง หูก็ดังแส้งบ่ได้ยินถี่ เนื้อหนังตี้บ่ปูนดีผ่อก็มาเหี่ยวห่อย่อนยาน บ่เหมือนกั๋นแต่ก่อนยามหนุ่ม สีหน้าจุ่มวรรณไวยามจะใค่กล่าวอู้ ฟังบ่อาจฮู้ถนัดถี่ อันเป๋นตี้เกิดแห่งตุ๊กขังอนิจจังบ่มั่นเตี้ยง ฮู้ความเหงี่ยงไปมา เป๋นตุ๊กขายามแก่เฒ่า พระพุทธเจ้าว่าเป๋นแต่สังขารอนาติโต ตั๋วเฮาและตั๋วต้านบ่อาจล่วงป๊นไปได้ จราติธัมโม มีสภาวะอันเกิดมาแล้วก็บ่คลาดแคล้วไปจากความแก่เฒ่าชรา ก็หากมีแต๊จริงแล อหัมปิ โข แม่นตั๋วเฮาและตั๋วต้านตังหลาย ตังญิงจายมวลหมู่ พยาธิธัมโม เมื่อมีสภาวะอันเกิดมาแล้วก็มีพยาธิมาแฝง พยาธิแรงร้อยแปดประก๋าน เป๋นตุ๊กข์ผ่านย้อนพยาธิได้ไม่หมัดนานา อนาติโต เฮาและต้านบ่มีใผล่วงป๊นไปได้ พยาธิธัมโมนี้ไส้ มีสภาวะอันเกิดมาแล้วก็เป๋นพยาธินั้นมีแต๊จริงแล อหัมปิ แม่นตั๋วเฮาและตั๋วต้านตังหลาย ตังญิงจายมวลหมู่ มรณะธัมโม มีสภาวะอันได้เกิดเอาก๋ำเนิดเป๋นคนก็บ่อาจล่วงป๊นจากตางต๋าย ต๋ามกรรมหลายแต่ไท้อันสร้างไว้ ใผมันพ่องก็ต๋ายดับขันธ์โดยพยาธิ พ่องก็มรณาตความนา ย้อนว่าเปิ้นข้าเป๋นผีพ่องบ่ดีหลาย แลสองป้อแม่สอนจา ใจ๋โกธาโขดไหม้ เยียะถ้วยไร้ทารุณ แขวนคอต๋นมุ้ยมอด พ่องแอ่วสอดปงป่า เสือไร้ร่าขบต๋าย พ่องก็ขี่รถไวหลายยิ่งล้ำ รถปิ๊กคว่ำเมือมอน พ่องก็พงนอนหลับอยู่ ก็มาต๋ายมู่มู่เป๋นผี พ่องบ่ดีล้ำมอก เปิ้นยับใส่คอกขังไว้ ออกบ่ได้ก็ลวดวำวาย คนญิงจายโลกล้า ย่อมต๋ายความนาจุคนคน ต๋ามกรรมต๋นแต่ก่อนอันสร้างไว้บ่อนปางหลัง กันกรรมปะปังตอบซ้าย ย่อมตกร้ายและดี กันการีกาหยาบกระตำบาปหึกหนา บาปย่อมปาตกตอดลงสู่รอดอเวจี กันกระตำดีก่อสร้างบ่ห่างร้างศีลธรรม บุญย่อมนำส่งยู้หื้อได้อยู่เมืองสวรรค์ ทุกคืนวันจื่นจ้อย คนใหญ่น้อยญิงจาย ย่อมจักต๋ายจู้ผู้อนาติโต เฮาบ่มีอันจักล่วงป๊นไปได้แล มรณะธัมโม เฮามีสภาวะเกิดมาแล้วก็ต๋ายไป นั้นมีแต๊จริงแล อะหัมปิ แม่นตั๋วเฮาและตั๋วต้าน ตุ๊กโขธัมโม เกิดมาแล้วก็มีสภาวะอันเป๋นตุ๊กข์ลำบาก พ่องกล้าพรากเป๋นผี กรรมบ่ดีสร้างไว้ ได้เป๋นสัตว์ต่ำต้อย เดรัจฉานกั๋นกำหาญมีมาก บาปจักลากไปสู่ ในตี้อยู่อบาย ลางเตื้อผันผาย ไปเกิดเอาก๋ำเนิดเป๋นผีเป๋นเปรต ได้ฮับตุ๊กขเวทนา มนุสสาลางพ่อง ฮู้แจ้งจ้องต๋ามธรรม ก็หลีกเว้นกรรมหยาบจ๊า อันเป๋นบาปกล้าจุประก๋าน ได้หื้อตานบ่ขาดบ่ประมาท รักษาตานหื้อภิกขุสังฆามวลหมู่ สามเณรอยู่อาราม ด้วยใจ๋งามบ่เศร้า ตานคนหนุ่มเฒ่าอนาถา คนหูต๋าหนวกบอด บ่ละตอดศีลธรรม ได้กระตำไปใจ๋ใจ๋ จักปาหื้อได้เจยบาน สุขสำราญจาตินี้จาติหน้าบ่อย่าจั้นแล เหตุนั้นต้านตังหลายมวลหมู่ อย่านับอยู่นับกิ๋น อย่าอาจินว่าบ่มีเวลา อย่าไปกึ๊ดว่าตั๋วกูนี่นะ ยังหนุ่มน้อย อย่าไปกึ๊ดถ้อยว่าตั๋วกู เงินคำดูบ่มีมาก วันละลุนหากมีมา จะเข้าวัดวาอาราม ใส่ข้าวบาตรภิกขาหาร กระตำบุญตานหยาดน้ำ ฟังธรรมพร่ำตวยไป กันผู้ใดกึ๊ดดังนี้ บ่ถูกตี้กองธรรม คือกันว่ากรรมแต่ไท้ อันตนสร้างไว้เดิมที มาราวีตอบสาย มัจจุราชร้ายมาตัน จักกล้าผันกล้าพราก จีวิตจากต๋ายไป วันเกิดใผๆ ก็ย่อมจักฮู้ แต่ว่าวันมูบมูนั้นไส้ ใผบ่อาจฮู้ได้ดีหลี กันเฮาต๋ายหนีเสียก่อน บุญบ่ห่อนได้สร้าง ย้อนได้แต่อ้างได้ดาย บาปกรรมหลายสร้างไว้ ย่อมจักได้ติดตน ปาไปสู่หนห้องหว่าง ไปตกห้องค้าง จตุราอบาย เสวยตุ๊กข์หลายไม่หมาด 500 จาติยังบ่ได้ป๊น ตุ๊กข์ล้ำล้นทารุณ ย้อนว่าอยู่เมืองคนโลกใต้ บ่กึ๊ดใค่ตางบุญ จักกำหนุนตั๋วเก่า หื้อป๊นไม่เอาในอบาย เต้าขวนขวายเซาะไซ้ หาเลี้ยงไส้อินทรีย์ กระตำบ่ดีถอยจ๊า ผิดศีลห้ามัวดำ บ่เกยฟังธรรมสักหยาด บ่เกยใส่บาตรยอตาน กระตำกาบาปหาญใบบอด บ่กึ๊ดรอดอเวจี กันต๋ายหนีมุยม้าง ก็เอาตนมาอยู่สร้างในอบาย ต้านตังหลายมวลหมู่ อันนั่งอยู่ฟังธรรม จุ่งจักจ๋ำฟังถี่ เอาเป๋นตี้พิจารณา แถมผญาตั๋วเก่าไว้ สอนลูกเต้าญิงจาย สอนลูกหลานหลายจู้ผู้ ได้พร่ำฮู้ศีลธรรม เป๋นตางนำไปสู่ หื้อได้อยู่สวัสดี แม่นเงินคำมีหลายหลาก มีก้ามากสันใด พิจารณาไปแต่เล่า ยังบ่เต้าศีลธรรม คือมีเงินคำจ๊างม้า ตังเครื่องงาอลังก๋าน สัมปติคานบ่ไร้ กันบ่จ้างใจ๊เมินมา ย่อมไกลกล้ากล้อยกล้าด หรือว่าโจ๋รห้าวหาญจิงเอา หรือว่าไฟเผาวายวอดบ่หลอรอดอันใด หรือว่าโจ๋รในใจ๋แห่งเจ้ามันนั้นเล่า เป๋นตั๋วเก๊าหื้อวำวาย คือเอาตางอบายยมุขหลายเป๋นเหตุปาเข้าสู่เขตตุ๊กขี บ่แม่นเป๋นเศรษฐีมูลมั่ง เข้าของหลั่งถมหนา ยังอนาถาต่ำจ๊า นั่งอยู่ท่าขอตาน อันว่าเงินคำคานนั้นโสด แม่นมีล้านโกฏถมหนา ยังบ่อาจมาเปรียบได้ ยังกำสอนพระตี้ไหว้แห่งพระสัตถา จุมสัตถามวลหมู่ จุ่งพร่ำฮู้ต๋ามมี ปฏิบัติดี อย่าขาดอย่าประมาท ตังตานศีลเจียงคานห้าแปด หมั่นกดแขวดฮักษา ภาวนาเตื่อมแท่ง เปื้อหื้อแจ้งตังเดเตียว อันจักเร็วไปรอด เวียงแก้วยอดเมืองสวรรค์ จุคืนวันจืนจ้อย ดังใฝ่ห้อยผาถนา บัดนี้นา ก็หมายมีแม่เพ็งทิยันเป๋นเก๊า พร้อมกับโดยลูกเต้า ญาติปี้น้องแห่งต๋นจู้คนคน ก็ได้สนงขงขวายตกแต่งพร้อมน้อมนำมา ยังธูปบุปผาราชา ดวงดอกข้าวตอกดอกไม้ ลำเตียนและเครื่องขีลานปัจจัย ไตยวัตถุตานตังหลายมวลฝูงนี้ เปื้อจักมาถวายปู๋จาธรรมะ ธรรมเตวทูตตังห้า และได้น้อมนำมายังปัจจัยไตยวัตถุตานตังหลายมวลฝูงนี้ เปื้อจักมาถวายเป๋นตาน เมื่อได้หื้อตานแล้วก็จักทำบุญอิสระส่วนกุศลอย่างนี้ ผายแผ่หื้อไปรอดแก่ดวงวิญญาณของป้ออุ๊ยหนานอ้ายทิยัน อันได้มรณาคลาพรากไปสู่โลกปายหน้า แม้นว่าได้วางอารมณ์อะไร จิตใจ๋ไปบ่จ้าง หล่อนว่าไปตกห้องค้างอยู่ในจตุรอบายตังสี่ ต๋ายเป๋นผีและเป๋นเปรต ทุกขเวทเวทนา ฮ้อนก็บ่ได้อาบ อยากก็บ่ได้กิ๋น ดังอั้นก็ดี ก็ขอนาบุญกุศลละศีเยี่ยงนี้จุ่งไป จูไปจอดไปรอดไปเถิงเติง ยังดวงวิญญาณของป้ออุ๊ยหนานอ้ายทิยัน จุ่งได้กิ๋นได้บริโภค หื้อได้ป๊นตี้ยาก หื้อได้พรากจากตี้ตุ๊กข์ หื้อได้เถิงสุขตี้ดี หล่อนว่าได้เถิงตี้ดีแล้ว ก็จงไปเติมสรีสัมปติ หื้อได้ดียิ่งกว่าเก่า หื้อได้ร้อยเต้าปันปูน ตกปางไปลุน จุ่งกลับมาสั่งปิกปักรักษา อำนวยอวยพร หื้อแก่แม่อุ๊ยเพ็งทิยัน พร้อมด้วยลูกหลานญาติปี้น้องจุคนคน หื้อได้ปราศจากเสียซึ่งยังตุ๊กข์โศกโรคภัย ไข้เจ็บนานาประก๋าน หื้อมีความสุขความสำราญเบิกบานใจ๋ มีโชคลาภวาสนาบารมี มีความดีอยู่กับตั๋ว นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี และขอศรัทธามวลหมู่อันนั่งอยู่ฟังธรรม ป๊นเคราะห์ดำอุบาทว์ อย่าได้มีพยาธิเบียนขวี อายุมีเตี้ยงเต๊า 120 ขวบเข้าเป๋นหมาย โจคลาภหลายหลั่งเข้าอยู่เตี้ยงเต๊า ตี้ข้าจู้คนคนแด่เต๊อะ นี่ตี้ตางขีญาอันกล่าวแก้ยังเตวทูตตังห้า ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล จบไปแล้ว เสียงเก็บบ่พดเนาะ แต่ก็พอฟังได้ อ่ะ ต่อไปก็เอาปอน ปอนเนี่ยเฮาจะบ่ห้ำ เฮาห้ำตะกี้ละเนาะ เอาเฉพาะบาลีล้วนๆ เนาะ อ้าว ตั้งใจ๋ฮับปอนเน่อ ยะถา วาริวหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา อะยัญจะโข ทักขิณา ทินนา สังคัมหิ สุปะฏิฏฐิตา ทีฆะรัตตัง หิตายะ สัตถานา โส อุปะกัปปะติ โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูชา จะ กะตา อุรารา พะลัญจะ ภิกขุนะมะนุปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนะปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง จบไปแล้ว ก๋านเตสน์ธรรมเมือง ปื๊นเมืองเหนือ เรื่องเทวทูตทั้งห้า เนาะ ต๋อนนี้ก็เวลา 21 นาฬิกา เกือบจะ 30 นาทีละ ยัง 2 นาทีเนาะ มันก็เป๋นช่วงสุดท้าย สุดท้าย สุดท้าย ก่อนตี้จะเปิดท้ายรายก๋าน ก็จะขอเล่านิทานหื้อละอ่อนฟังเหียก่อนสักหน่อย บ่ได้เล่าหลายวันพระมาแล้วเนาะ นิทานเรื่องนี้มีจื้อเรื่องว่า ติริติวัชชะ อ่ะ มันจื้ออะหยังนี่ จื้อพราหมณ์นะ จื้อพราหมณ์ว่าติริติวัชชะ พราหมณ์เนี่ย ในราชสำนักพาราณสีนะ เมืองพาราณสีเนี่ยอยู่ตี้ประเทศอินเดียนะ ยังมีอยู่นะ เมืองพาราณสีเนี่ย ติริติวัชชะ วัชชะพราหมณ์เนี่ยนะ ในราชสำนักพาราณสีได้ออกบวชเป๋นดาบสนะ แต่ก่อนนี่เปิ้นออกบวชเป๋นดาบส บำเพ็ญเพียรอยู่ในป่าหิมพานต์ ป่าหิมพานต์นี่มันอยู่ไก๋ ตี้ต้นไม้เป๋นคน คนไปบ่ฮอดนั่นแหละ ป่าหิมพานต์ เนาะ มีสิงสาราสัตว์อยู่กั๋นอย่างสงบร่มเย็นเป๋นสุขอะนะ บ่มีพรานมีหยังเข้าไปเถิงอะ ทีนี้ต่อมาพระเจ้ากรุงพาราณสีเนี่ยก็เสด็จออกปราบจลาจลนะ ออกปราบจลาจล ณ ชายแดนนะ คือตี้ชายแดนนั่นมันมีโจรปล้นจี้กั๋นอะหยังกั๋นต่างๆ เนี่ยนะ พระเจ้าพาราณสีทราบข่าวก็เลยเสด็จออกไปปราบจลาจลตี้ชายแดนน่ะนะ บางทีก็คนมันชุลมุนวุ่นวายกั๋นนี่นะ จลาจลนี่เนาะ แต่พ่ายแพ้แก่ข้าศึกนี่ พระเจ้าพาราณสีเนี่ยไปพ่ายแพ้แก่ข้าศึก พระองค์ก็ทรง ช้างพระที่นั่ง หนีเข้าป่าไปโดยพระองค์เดียว นี่ ทีแรกไปปราบโจรเนาะ เสียก๋านโจรก่ะ ก็เลยขี่จ๊างเข้าป่าไปนะ ทีนี้พอเข้าไปก็เข้าไปเถิงอาสรมของติริติวัชชะนะ ซึ่งบวชเป๋นดาบสเนี่ย พระองค์กระหายน้ำนะ ก็คือหิวน้ำนะ อยากกิ๋นน้ำนี่ จะเยียะจาใดเนาะ ทีนี้ดาบสก็ไม่อยู่นี่ มีแต่อาสรมดาบสอยู่เนาะ พระองค์ก็เที่ยวหาน้ำเพื่อจะเอาเสวยนะ ก็บ่มีนะ ทีนี้ต่อมาก็ได้เห็นบ่อน้ำข้างบรรณศาลาของดาบสนี่เนาะ ข้างบรรณศาลามีบ่อน้ำ แต่ก็ไม่มีภาชนะที่จะให้ตักเอาน้ำขึ้นมา ความกระหายน้ำนั้นก็ทำให้พระองค์เสี่ยง โดยการแก้เชือกสายรัดประคดที่ท้องช้างนะ มันจะมีสายฮัด แจ๊กอะหยังตางบนน่ะ ฮัดต๊องจ๊างไว้เนาะ เตเอาสายประคดนั้นออกมา เพื่อจะเอาเป๋นเจื้อกมัด มัดตั๋วเองหย่อนลงไปก่ะ ผูก เอาเจื้อกนั้นมามัดกับขาจ๊างไว้ข้างนึ่งนะ แล้วก็หย่อนลงไป พระองค์ก็ลงไปในบ่อ โดยก๋านสาว กำสายนั้นลงไป แต่ว่าสายนั้นมันสั้น มันบ่เถิงน้ำ เออ เยียะจาใด ก็เลยกำสายนั้นห้อยตรงเตงตรงเตงอยู่ก๋างบ่อเนาะ ทีนี้พระองค์ก็เลยแก้เอาภูษา นะ แก้เอาภูษาคือเป๋นผ้าสะว้ายอะหยังของกษัตริย์น่ะเนาะ เอามาต่อก่ะ เอามาต่อเจื้อกตี้มัดจากต๊อง ตี้ขาจ๊างลงมานั้น เอามาต่อ แล้วก็ปล่อยพระหัตถ์ ปล่อยมือลงไปในบ่อ ก็ได้เสวยน้ำต๋ามพระราชประสงค์นี่ ไปเถิงก้นน้ำบ่อได้กิ๋นน้ำแต๊กำนั้น แต่กิ๋นน้ำแล้วไม่สามารถขึ้นมาจากบ่อได้ เอาแล้ว เมื่อลง ลงได้ไห้ขึ้นนี่เนาะ อย่างตี้เขาว่าน่ะ ลงได้ไห้ขึ้นเนี่ยเนาะ จ๊างก็ยืนคอยอยู่ตี้ปากบ่อนั่นเองนะ ทีนี้เมื่อดาบสกลับมา กลับมาอาสมนะ เมื่อดาบสกลับมาอาสมนั่น หันเข้าว่าพระราชาอยู่ในบ่อ นะ ฤๅษีก็จึงไปหาไม้หาอะหยังมาก่ะ นะ เพื่อจะเอาพาดลงไปหื้อพระเจ้าขึ้นมานะ ให้พระเจ้าแผ่นดินขึ้นมาเนี่ย แล้วขึ้นมาบ่ได้นะ แล้วก็ทรงพักผ่อนนะ เอาขึ้นมาได้เนาะ แล้วก็พักผ่อนอยู่ 3 คืนกับดาบส กับฤๅษีดาบสนั่นเนาะ ฤๅษีดาบสนั้นก็เอาผลไม้นะมาถวายนะ หื้อพระราชาได้เสวย เสร็จแล้วพระราชาก็ลากลับพระนครนะ ต่อมาดาบสคนนี้ได้จาริกเข้าไปในเมืองพาราณสีนี่เนาะ พระราชาก็โปรดหื้อพักอยู่ในพระราชอุทยานนี่ เพราะว่าฤๅษีคนเนี้ยเกยจ้วยเหลือตี้จากน้ำบ่อขึ้นมาได้เนี่ย พระราชาองค์นี้เปิ้นก็บ่ลืมบุญคุณนี่นะ ไอ้นั่นเนาะ แล้วก็ตรัสรับสั่งหื้ออำมาตย์ดูแลอุปัฏฐากดาบสไป ป๋นอย่างดี นี่ ทำหื้อราชโอรสของพระราชาสงสัย นี่ พระราชานี่มีพระราชโอรสองค์นึ่ง ก็คือมีลูกเนาะ หันป้อทำอย่างอั้นก็สงสัยนี่ จะใดว่าต้อนฮับฤๅษีดาบสเป๋นอย่างดี ข้าวน้ำป๋าอาหารอย่างดีเนาะ เหตุใดพระราชบิดาเนี่ยจึงหื้อดาบสบริโภคอาหารเป๋นพิเศษเช่นนี้นะ พระราชาก็ได้เล่าเรื่องหื้อฟัง ครั้งเมื่อหิวน้ำ แล้วก็ลงไปกิ๋นน้ำบ่อ แล้วก็ขึ้นบ่ได้ ก็มีดาบสองค์เนี้ยจ้วยเหลือขึ้นมาเนาะ จีวิตในครั้งนั้น ก็อู้หื้อโอรสลูกฟังเนี่ยนะ เนี่ยเปิ้นเรียกว่า เกิดเป๋นคนควรมีกตัญญูนะ ควรมีเมตตา และมีความกตัญญูรู้คุณคนนะ เหมือนกับพระราชารู้คุณของดาบสเนี่ย ที่ได้ช่วยตนขึ้นมาจากบ่อน้ำนั้น ครั้นดาบสเข้ามาในเมืองก็ให้พักอยู่ที่สวนอุทยานและจัดหาอาหารอย่างดีเนี่ยนะ ไปต้อนไปฮับ ไปถวาย ไปหื้อ ไปต้อนไปฮับเนี่ยเนาะ นี่แหละคือเป๋นคติว่าคนเฮานั้นผู้ใดก็ดีมีบุญคุณกับเฮา ได้เกยจ้วยเหลือเฮาอย่างใด แม้จะนิดหน่อยเล็กน้อยตี้เฮากึ๊ดได้อย่างใด เฮาก็ควรจะจ๋ำไว้ในใส่ใจ๋นะ เมื่อมีเวลาโอกาส เฮาก็อาจจะได้ตอบแทนบุญคุณเนาะ กั๋นเหมือนกับเรื่องเนี้ย อันนี้เปิ้นเรียกว่าเกิดเป๋นคนก็อย่าไปลืมบุญคุณคน บางคนนี่บอกว่าทำคุณคนหื้อโต้ษอี้หล่อ โปรดสัตว์ดีกว่า บางคนเนาะ บางคนนี่ทำคุณคนนี่หื้อโต้ษนี่เนาะ มันก็มีอยู่เนาะ เป๋นบางคน บางคนก็ตึงบ่สำนึกบุญคุณอะหยังนะ เฮาก็เกยประสบพบมาแล้ว แต่ก่อนน่ะ เออ เฮาจ้วยเหลือคนถูกรถจน รถคว่ำ รถหยัง เอาไปโฮงยกโฮงยา ลูกหลานเขาฮู้อยู่ว่าเฮาเป๋นคนจ้วยมา จะมาไหว้มาสา จะมาขอบคุณขอบใจ๋เฮาสักหน้อยนึ่งก็บ่มี แต่เฮาก็บ่ถือนะ อันนี้มันเป๋นมารยาทเนาะ คนขับรถว่า โอ้ อันอย่างอั้นปะล้ำปะเหลือขนาด เฮาจ้วยมาเถิงโฮงยาโฮงหยัง แล้วเฮาก็อยู่หั้นหยังหั้น แล้วก็ปี้น้องก็ เขาก็ฮู้อยู่อี้เนาะ เฮาเป๋นคนนำคนป่วยมาโฮงยา มาหยัง หน้าตี้จะมาอู้เฮา มาขอบคุณขอบใจ๋หยังเฮาสักนิดก็ตึงมี นั่นแหละ นั่นแหละ เฮาบ่ต้องไปหวังบุญคุณอะหยัง เปิ้นเรียกว่า ทำแล้วถ้าไม่เป็นกุณก็เอาบุญ เนี่ย คนเฒ่าคนแก่เปิ้นสอนเนาะ บ่ถ้าไปกึ๊ดหยังนักนะ ถ้ามันบ่เป๋นกุณ เป๋นหยังก็เอาบุญ กึ๊ดว่าเป๋นความดีของเฮานั่นแหละ เป๋นบุญนั่นนะ เอาละ ญาติโยมตังหลาย ต่อไปนี้ ก็จะเปิดโอกาสเนาะ หื้อญาติโยมได้โทรกั๋นเข้ามา เปื้อแจ้งข่าวอ้าวแหน ว่า เออ ฮับฟังธรรมะจากตุ๊ลุงวัดห้างต่ำเมื่อคืนนี้เป๋นจาใดพ่อง นี่นะ บางทีก็เตสน์ธรรมนี่เป๋นจาใด ฟังชัดเจนดีก่อ กาว่าบ่ฮู้เรื่อง เนาะ ก็แจ้งกั๋นมาได้เน่อญาติโยมเน่อ โทรเข้ามาเลย ต๋อนนี้เปิดโอกาสแล้วนะ เป๋นชั่วโมงสุดท้าย 081 นะ 993 4074 นี่ 4074 ก็โทรเข้ามา ถ้าหากว่ายังบ่หลับบ่นอนกำเตื้อ อยู่ตี้ไหนตางใดก็ดีเนาะ เออ ได้ยินได้ฟังธรรมะ ประทีปธรรม นะ วันพัดวันนี้ เป๋นรายก๋านของตุ๊ลุงวัดห้างต่ำ ตำบลป่างิ้ว อำเภอเวียงป่าเป้า จังหวัดเชียงราย ได้มาออกอากาศนะ นำ นำ ธรรมะ สู่แก่ญาติโยมตังหลาย เปื้อหื้อได้ฮู้ได้เข้าใจ๋กั๋น บางครั้งบางทีก็ โอ้ย โทรกั๋นมาเยอะแยะเนาะ อันนี้ ฮับเหียกำเนาะ อ้อ เจริญปอน นมัสก๋าน อันตุ๊ลุงเจ้า อ๋อ ใผฮะนี่ฮะ สายเพ็ญคิด บ้านเจียงมัน หมู่ 3 อำเภอแจ้ห่ม จังหวัดลำปางเจ้า อ๋อ แม่หยังก่อ แม่สายเจ้า แม่สายเนาะ อำเภอแจ้ห่ม เจ้า บ้านเจียงมัน หมู่ 3 เจ้า เออ บ้านเจียงมันนี่เนาะ อำเภอแจ้ห่มเนาะ เจ้า เออ จังหวัดลำปาง เออ ฮับฟัง เจ้า เป๋นจะใดพ่องหา แม่ชัดเจนดี ฮู้เรื่องฮู้ความก่อ ฟังเป๋นสติสอนใจ๋เจ้า อืม ดีเนาะ ฟังตั้งแต่ต้นจ๋นจบ จ๋นฮับปอน จ๋นนิทาน แต่ เจ้า ขึ้นต้นไม้หื้อมันสุดยอดเองเนาะ เจ้า โอ้ ดีแล้ว เป๋น ก๋ำลังใจ๋ฟังเป๋นประจ๋ำทุกต๋นทุกองค์เจ้า อันนี้มีนาบุญโทรติด โทรครั้งแรกติดเลย เออ นาบุญแต๊เนาะ เจ้า อนุโมทนา เจ้า ขอบใจ๋เน่อแม่เน่อ อายุมั่นขวัญยืน เจ้า เป๋นก๋ำลังใจ๋เน่อ เจ้า เจริญปอน เจริญปอน เอาสายต่อไปเนาะ เจ้า เอาสายต่อไป มีอยู่ก่อ ป้ออุ๊ยแม่อุ๊ย ใผคนใดก็ดีเนาะ มาแล้วกา มาแล้วบ่ เจริญปอน ไหว้สาลุงปู่ เออ อันนี้ป้อหนานนั่นนะกั๋นนี่ ป้อหนาน ป้อบุญมี ป้อบุญมี ฮะ ป้อบุญมีอยู่เจียงใหม่จอมตองเว้ย เออ เสียงมันเหมือนกั๋น ป้อบุญมีกา ป้อบุญมีกา ครับ อ๋อ ครับ ป้อบุญมีอยู่อำเภอจอมตอง จังหวัดเจียงใหม่ ฟังคลื่นห้วยหลวงสักนี่จ้ะ ฮะ เออ ฟังคลื่นห้วยหลวงสักนี่ อ๋อ แต่ฟังคลื่นหยังก่อ ฟังคลื่นห้วยจอมสัก ห้วยจอมตองเนี่ย อ๋อ ห้วยจอมสัก เอ้ย จอมสักไอ้เนาะ อำเภอจอมตอง ฟังชัดเจนดีก่อ ป้อฮะ เอา ชัดเจนดีครับ อ๋อ ชัดเจนดีเนาะ ป้อเนาะ อ๋อ ดีแล้ว ครับ ดีแล้ว ฟังได้เด้อ ดีแล้ว เป๋นก๋ำลังใจ๋ครับเด้อ เออ ก็ไหว้สา อนุโมทนา ไหว้สา อนุโมทนาสาธุ เอามาแล้ว จอมตองเนาะ ตะกี้ลำปาง เอาต่อไปลอ ต่อไปจะเป๋นใผ ฮะ นี่กา อ้าว เจริญปอน เจริญปอนว่าไง อันหยังสายมันซ้อนกั๋นกา ฮะ เจริญปอน เจ้า เจริญปอน โยมแม่ โยมแม่บัวคำเจ้า เวียงหนองล่องเจ้า อ๋อ โยมแม่บัวคำ อยู่บ้านเวียงหนองล่อง ฟังชัดเจน ฟังชัดเจน แม่ว่า เริ่มต้นจ๋นจบ จ๋นจบเนาะแม่เนาะ เจ้า จ๋นจบ ฟังนิทานจ๋นจบ ขอบใจ๋เน่อ อนุโมทนา สาธุ สาธุ เจ้า ตำปูนฝนตกก่อเจ้า อ๋อ ตก วันนี้บ่ตกเฮ้ย บ่ตก แต่ตะวาตก ฟ้าฮ้องบ่ได้เด้อ เออ บ่ได้จุ่ม บ่ได้เย็นเนาะ ฮ้อนแต๊ เจ้า ฮ้อนแต๊ ฮ้อนหลาย เนี่ย แต่เนี้ยมันฮ้อนก๋าย คะแนนจะไปฮ้อนใจ๋ก็แล้วกั๋นเนาะ เจ้า ใจ๋เย็นๆ ฮ้อนก๋าย อาบน้ำก็เย็นเนาะ เออ นั่นน่ะ ฮ้อนก๋าย เฮาอาบน้ำมันก็เย็นน่ะเนาะ เจ้า อนุโมทนา สาธุเน่อแม่เน่อ แม่บัวคำนี่นะ เจ้า เจ้า เจริญปอน เจริญปอน เจ้า อ้าว สายต่อไป โอ้ ญาติโยม มันซ้อนกั๋นเนาะ อ้าว มีอยู่ก่อ มีกา เจ้า โอ้ย มานั้นซ้อนกั๋น เอาวางเหียก่อนเน่อ คนใดตี้โทรแล้วเนาะ เจ้า นี่เหรอ จะได้ใผ เจริญปอน ไหว้สาเจ้า เออ ใผจ๊านี่ สันติสุขดอยหล่อ แม่อวนเจ้า โอ้ แม่อวนสันติสุขดอยหล่อ จังหวัดเจียงใหม่ เจ้า เนาะ แม่อวนเนาะ แม่อวนฟังเป๋นจาใดพ่อง ชัดเจนดีก่อ โอ้ ชัดเจนดีเจ้า ฟังห้วยตองสักแจ่มใสดีเจ้า อ๋อ ดีอะเนาะ ฟังจ๋นจบเน่อ เดี๋ยวตุ๊ดตังห้านี่นะ เออ เนาะ จ๋นจบแหละ ตั้งแต่ต้นเถิงป๋ายเนาะ จบเลย เสียงตุ๊ลุงบ่ปอค่อยดีอะนะ บ่เหมือนกู้เตื้อ ใจ๊ได้อยู่เหรอ ใจ๊ได้อยู่เหรอ แหบ ใจ๊เสียงคักลงไป เสียงน้อย เสียงน้อยไปน้อยไปเลย เออ นั่นก่ะ ก้อยไปน้อยไป เปิ้นจะมาออกบ่ เออ เจ้า ไหว้สา อนุโมทนาสาธุเน่อ แม่อวนเนาะ เจ้า เจ้า ไหว้สาเจ้า เจริญปอน เจริญปอน ดอยหล่อมาแล้วสองสามสายแล้วเนาะ ตี้ไหนแถมหา มีแหมก่อ อ้าว มีมา อ้าว เจริญปอน จากไหว้สาเจ้า ตุ๊ลุงโทรมาจากบ้านโฮ่งเน่อ เออ บ้านโฮ่งเนาะ ตำปูน โยมแม่ เจ้า แม่สายทอง บ้านห้วยจาน ตำบลบ้านโฮ่ง อ๋อ อำเภอบ้านโฮ่ง แม่สายทอง บ้านโฮ่ง ลำปูนเนาะ เจ้า ฟังชัดเจนดีก่อ เจ้า 98.75 นะเจ้า ฟังคลื่น 98.75 เนาะ เจ้า ห้วยตองสัก ดีแล้ว เจ้า เปิ้นถ่ายทอดเกาะสัญญาณไปหื้อได้ฮับฟังกั๋นเนาะ เจ้า ชัดเจนดีเจ้า ชัดเจนดีเนาะ ฟังตาม อนุโมทนา เข้าใจดีเจ้า อนุโมทนา เจ้า สาธุเน่อ เออ เน่อ กราบไหว้สาเจ้า อยู่ดีมีสุข อายุมั่นขวัญยืน สาธุ สาธุเจ้า เจ้า อ้าว สายต่อไป มีแถมก่อ มีมาแล้วบ่ กราบไหว้สาเจ้าตุ๊ลุง เจริญปอน โทรจากไหนจ๊ะ แม่คำนวณ ตำบลเสซ้อน อำเภอเมืองปาน ลำปางเจ้า อ๋อ แม่คำนวณ อำเภอแจ้ซ้อนเนาะ เจ้า ชัดเจนดีเน่อ ชัดเจนดีเนาะแม่เนาะ เจ้า ฝนตกก่อ บ่มีเจ้า ฝนบ่หัน เมินนี่ละ ฝนบ่ตกจัดเมินนี่ละ โอ้ ฮ้อนเนาะ เมื่อวันเนาะแม่เนาะ เจ้า ฮ้อน ตึงไปไปอาบ ออกไปตังใด อย่าอยู่ในบ้านเนี่ย เออ คะแนนใจ๋เขาจะไปฮ้อนก็แล้วกั๋น เจ้า ใจเย็นๆ เจ้า มันฮ้อนกับร่างกายผม อนุโมทนาสาธุเน่อ แม่นวล ฮับฟังชัดเจนดีนะ ว่าอย่างนั้น เจ้า เจ้า กราบไหว้สาเจ้า สาธุ สาธุ เอาสายต่อไป ทางพะเยาว่ายังไง มีอยู่ก่อ วางสายแล้วก็ ใผจะโทรเข้ามา เอ้า โอ้ สายมันซ้ำกั๋น เอาว่าได้ เจ้า นมัสการเจ้า แม่แก้ว แม่สายตี้นึ่ง โอ้ แม่แก้ว อยู่อำเภอแม่สายกะ เจ้า โอ้ ชัดเจนดีเนาะ ชัดเจนดี แต่แม่แก้ว แม่แก้วอยู่บ้าน เจ้า แม่สายเนาะ อยู่บ้านหนองอ้อ ตำบลตุงขวา อำเภอแม่สาย อ๋อ อยู่บ้านตุงอ้อ บ้านหนองอ้อ บ้านหนองอ้อเนาะ เจ้า เออ ชัดเจนเฉยอะ ชัดเจนจะดีเนาะแม่เนาะ เจ้า เออ เป๋นก๋ำลังใจ๋หื้อเน่อ เออ อนุโมทนาสาธุเน่อ แม่เน่อ แม่หยังก็ เจ้า แม่สาย สาธุ แม่แก้ว พญาโสม บ้านหนองอ้อ เออ แม่แก้ว แม่แก้ว เจ้า อนุโมทนาสาธุ เจ้า นมัสการเจ้า เจริญปอน เจริญปอน เอาสายต่อไป เอาอำเภอแม่สายมาแล้ว เหนือสุดยอด เหนือสุดยอดสยาม เออ อำเภอแม่สายเนาะ อ้าว สายต่อไป สายนี้มาก่อ มีสายหยัง อาจจะได้ ฮะ ไหว้สาเจ้า เจริญปอน โยม ครับ โทรจากไหนจ๊ะ เออ ฟังธรรมะแบบนี้เข้าใจ๋ดีเน่อ เออ แม่หยังก็ ฟังนิทานเผยเจ้า ฟังนิทานเผยเจ้า ม่วนดีเนาะ เออ แม่หยังก็ แม่จื้อแสงทองเจ้า อ๋อ แม่แสงทอง เจ้า อยู่เมือง บ้านฝาง ตำบลภูเวียง อำเภอดอกคำใต้เจ้า อ๋อ อำเภอดอกคำใต้เนาะ อ๋อ เจริญปอน เจริญปอนเน่อ อ้าว อยู่ดีมีสุขเนาะ เตรียมสถานีก็นี่ ว่าจะได้ ว่าจะยัง ว่าจะสถานีจันทบุรีก็นี่ อันหยังก็ อันนี้ตี้ ทางนี้มันเจอสถานีจันทบุรีนะนี่นะ อ๋อ ฟังหันตี้นะ อ๋อ หันตี้นั่นแหละ แต่มาฮู้สถานีหยังเจ้า อันนี้เฮาเนี่ยขึ้นดอยหมอกเนี่ย ตี้เฮาออกนี่นะ เลื่อนไป ไปจับใส่เลย ขึ้นดอยหมอกเนี่ย วิทยุของคุณโยมจารุณีเนี่ยก่ะ ดารุณี ดารุณีก่ะ แล้วมันเอาหันตี้นะนี่นะ อ๋อ จะเอา เปิ้นก็สัญญาณไปแม่ เปิ้นถ่ายทอด เปิ้นสัญญาณไปแหละ เปิ้นก็สัญญาณไป โอ้ ตังลำปูนเจียงใหม่ เปิ้นฮับฟังกั๋นได้หมดละ บ่ฮู้ เฮาอันตะคืนก็ เจ้า ตะคืนก็เปิดก็พอฟังไหนได้ว่าจะได้หาบ่ได้ บ่ได้ฟัง บ่ได้ฟัง เป๋นหยังไหลไปเต๊อะ มันตึงปะตึงปบเนาะ เจ้า อนุโมทนาสาธุเน่อแม่เน่อ อยู่ดีมีสุข เจ้า อยู่มั่นขวัญยืน เอ้า สายต่อไปเนาะ เฮาเปลี่ยนกั๋น เปิดโอกาสหื้อกั๋นเนาะ เอาว่าจะได้ ปิดก่อนเน่อแม่เน่อ ตี้โทรแล้วเนาะ หื้อคนอื่นเปิ้นโทรเข้ามา เอ้า เจริญปอน มีก่อ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว บ้านศิลาพร แม่สุแก้ว บ้านโฮ่งละปูน เจ้า แม่สุแก้ว บ้านศิลาพร บ้านแม่สุแก้ว บ้านศิลาพร ศรีเตี้ย บ้านโฮ่งละปูนนะเจ้า อ๋อ แล้วฟังเป๋นจาใด โอ้ ฟังตุ๊ลุงแล้วม่วนอกม่วนใจ๋ มันบ่เครียด มันอารมณ์ดีเจ้า เนาะ โอ้ ตุ๊ลุงเตศน์ธรรม ฟังตุ๊ลุง อารมณ์ดี ฟังอันชัดเจนดีนะตุ๊ลุง ดีละ ดีแล้ว ขึ้น 98.75 วัดห้วยตองสักเนี่ย อ๋อ ชัดเจนดีนะเจ้า อนุโมทนา เจ้า เจ้า สาธุเจ้า ตุ๊ลุง ดีมีสุข เอาสายต่อไปเนาะ ก็ยังแหมอยู่ 7-8 นาทีเนาะ ได้แหมสองสามสายเนาะ อ้าว ว่าไง ฮะ เจริญปอน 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 ฮะ ไหว้สาเจ้าตุ๊ลุง ใผจ้านี่ มันบ่ใค่ขึ้นดอยนางแก้วนะ มันเป๋นได้แล้วเหรอ อะหยัง เสมอ เสมอ ไม่รู้อยู่เสมออะ มันบ่ขึ้น มันบ่ขึ้นดอยนางแก้วอะ มันบ่ใจ้ริมเหมือนเมื่อก่อนนะ อยู่เสมิงกา บัดเดี๋ยวนี้ เจ้า เจ้า ฟังตลอด เจ้า จื้อหยังแม่ จื้อหยัง เจ้า แม่อุ๊ยอินเจ้า แม่อุ๊ยอินกา เจ้า เจ้า ฟังตุ๊ลุงตลอดนะ แล้วเจ้าก็มาขึ้นดอยนางแก้วนะ ดอยนางแก้วเนี่ยมันจะสูงอย่างเมื่อก่อนนะเนาะ มันบ่ยาวอย่างเมื่อก่อนนะนะ บ่สูงละ ตางลุ่ง ตางลุ่งลึง มันบ่ใค่ขึ้นดอยนางแก้วจ้ะ ปี๋สองเตื้อแล้วนะ มันหมด มัน อัน ตุ๊ลุงมาห้าวัน มันทับกั๋นแม่ มันทับกั๋นเนาะ เฮาก็กดฮับ เจ้า ออก เจ้า ใผแฮงก็เข้ากั๋นเนาะ ได้จ้ะ ฟังตุ๊ลุงตลอดเน้อ เป๋นก๋ำลังใจ๋ตุ๊ลุงเน้อ อนุโมทนาสาธุ เจ้า ไหว้สาเจ้า สาธุ สาธุ เอ้า อันนี้จากเปิ้นสะมึงนี่กะ อ้าว สายต่อไป มีก่อจ้า มี ก๋ำลังจะฮับอีกเนาะ อ้าว เจริญปอน ไหว้สาตุ๊ลุงเจ้า โอ้โห โทรตะกี้เจ้าบ่ตึงติดเลย บ่ติดบ่าเดี่ยวนี้เนี่ย มันทับกั๋น มันอ่อนหยกๆ อะ มันซ้อนกั๋น มันหลายสายเนาะ โทรเข้ามากำเดียวพร้อมกั๋นเนี่ยกะ เลยกั๋นเนี่ย มันก็เลย ฟังชัดเจนดีเจ้า ฟังตั้งแต่ต้นมา ฟังตั้งแต่ว่า ผู้คนจะว่าจั่งใด เฮาก็ปล่อยเขาว่า ปล่อยเขา เนาะ ไปวัดไปวาก็จะนะ โอ้ ฟังเขาอู้กั๋นดัง ปล่อยเขา โยมแม่ตึ้มวัก ตึ้มอู้ ตึ้มปาก นั่งไก๋ๆ เขาจะ ใจ๋ใผใจ๋มันเนาะ เจ้า ดีละ ดีละ อย่างนั้นนะ ดี ป๋งวาง เฉย น่ะ ปลงวางหยังปล่อยเขา เอาบุญติ๊กๆ เอาความดีติ๊กๆ เนาะ น่ะ เจ้า อนุโมทนาสาธุเน่อ แม่เน่อ แม่หยังก่อ แม่ฉลาดเจ้า อ๋อ แม่ฉลาดนี่เนาะ เออ แจ้ซ้อนนะเจ้า อำเภอแจ้ซ้อน จังหวัดลำปาง แม่ฉลาด อนุโมทนาสาธุเนาะ เจ้า สาธุเจ้า สาธุ สาธุ อ้าว โอ้ย เก้าสายยังบ่ได้รับ อันนี้มาเนาะ เจริญปอน ครับ กราบนมัสการต้านพระคุณเจ้า อันนี้โยมอยู่บ้านหลังถ้ำนี่กาเนี่ย ใจ้กา บ่ครับ อยู่แจ้ซ้อนแท้ครับ อ๋อ แจ้ซ้อนกา ป้อหยังก่อ ป้อน้อยฝน อ๋อ ป้อน้อยฝน อยู่อำเภอแจ้ซ้อน ครับผม จังหวัดลำปางเนี่ยเนาะ ป้อเนาะ ครับ รับฟังชัดเจนดีก่อ ชัดเจนดีเลย อ๋อ ชัดเจนดีเนาะ ป้อเนาะ เออ ได้สาระ ได้ประโยชน์ เทวทูตตังห้าก็ได้ยินชัดๆ ครับ อ๋อ ดีอะเนาะ ป้อเนาะ ครับ อายุ วัณโณ สุขัง พลัง เน่อ ตี้ส่ง ครับ แม่มา เป๋นก๋ำลังใจ๋หื้อต้านเน่อ อยู่ดีมีสุขเน่อ อายุ วัณโณ ครับผม สุขัง พลัง อ้าว อันนี้แจ้ซ้อนมาเนาะ ตังเมืองพาน ตังพะเยา พี่โล มีไหนพ่อง มีก่อ ได้แถมหนึ่งสาย เร็วๆ ใผจะเป๋นสายสุดท้าย จะหมดเวลาแล้ว ไอ้เนาะ หนึ่งสาย สายสุดท้ายมาเลย สายสุดท้ายมาเลย ได้อีกหนึ่งสาย โอ้ ตี้มันซ้อนกั๋นนี่เหรอ มาแล้วบ่ โทรกลับอีก เอ้า ว่ายังไง รายการตี้ต้านรับฟังนี้ก็เป๋นรายการประทีปธรรมวันพฤหัสบดีเนาะ ตางสถานีวิทยุดอยหมอกเรดิโอนะ ของคุณโยมดารุณี แล้วก็มีเครือข่ายสถานีวิทยุต่างๆ เป๋นต้นว่าตังเมืองเป้า เมืองฝาง ดอยหล่อ เนี่ยเนาะ แจ้ซ้อน เนี่ยเนาะ เมืองพาน เนี่ยเนาะ พะเยา เนี่ยเนาะ หลายๆ สถานี ก็ต้องขอขอบใจ๋เนาะ อนุโมทนา เจ้าของสถานีตี้เปิ้นได้ถ่ายทอดเนาะ เจริญปอน ไหว้สาเจ้า แม่บัวจันทร์ บ้านหลวง ตำบลนาควา อำเภอแม่ทะ จังหวัดลำปางเจ้า โอ้ อำเภอแม่ทะบ่เนาะ มันจะใก้ๆ เนาะ เถิงๆ อยู่เนาะ เจ้า ฟังชัดเจนดี เจ้า ก่อ ชัดเจนดีเจ้า อ๋อ มันม่วนใจ๋ดีเนาะ มันหายเครียดไปเลยตุ๊ลุงเอ๋ย เออ หายเครียดแต๊เนาะ เออ ดีละแม่ เจ้า หมั่นฟังเนาะ เจ้า ก็ฟังตลอดแต่เจ้า มันโทรบ่ติดแต่เจ้า เออ เนาะ มันซ้อนกั๋นเนาะแม่เนาะ เจ้า เจ้า เออ แม่จื้อหยังก่อ แม่บัวจันทร์เจ้า อ๋อ แม่บัวจันทร์นี่เนาะ อยู่บ้าน เจ้า บ้านหลวง บ้านหลวง ตำบลนาควา อำเภอแม่ทะ จังหวัดลำปางเจ้า รับฟังชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนดี ฟังทุกต๋นทุกองค์ ฟังมาตลอด แต่มันโทรบ่ติดต่อเจ้า เออ มันทับกั๋นเนาะแม่เนาะ อนุโมทนา เจ้า สาธุเนาะแม่เนาะ อยู่ดีมีสุข เจ้า มั่นขวัญยืน หมดเวลาแล้วแม่เนาะ ค่อยปะกั๋นใหม่วัน เจ้า พุธหน้าเนาะ ไหว้สาเจ้า แล้วก็ขอขอบใจ๋อนุโมทนานะ สถานีต่างๆ ตี้ได้เกาะสัญญาณ เปื้อหื้อญาติโยมตังหลายได้ยินได้ฟังธรรมะกั๋น ก็ขอหื้อทุกท่านอยู่ดีมีสุข อายุมั่นขวัญยืน ปราศจากทุกข์โศกโรคภัยไข้เจ็บนานาประก๋าน มีความสุขความสำราญเบิกบานใจ๋ มีโชคลาภวาสนาบารมี มีความดีอยู่กับตั๋วตลอดไปเนาะ เจริญปอน